Hello viewers, আশা করি ভালা আছইন। তো আজকে আপনাইনতর সামনে আওয়ার উদ্দেশ্য অইলো, আমার সাইডো একটা ভিডিও ক্লিপ আপনারা দেখতে পাইরা। তানর নাম অইলো নয়ন দাস, বাড়ি অইলো করিমগঞ্জ সুভাষনগর। তাইন একদম অসহায় অবস্থায় অইয়া মানে আমরার দ্বারস্থ অইছইন। বিগত কয়েকদিন আগে তাইন মানে কারেন্টে শক করিয়া তানর শরীলর যেন আতর, পাওর, হাড্ডির যত জুড়া আছলো, সব জুড়া ছুটাই লইছে। আর বিস্তারিত শুনবা তানর মুখো থাকি। আর নিচে দেওয়া Google pay, PhonePe number আছে, আপনারা যে যত পারইন তুড়াতুড়ি দিয়া সাহায্য করবা। কিতা অইছে তুমার, কও? আমার তো অ্যাক্সিডেন্ট অইছিল, আর অষ্টমীর দিন রাইত কারেন্টে বাড়ি মারি ফালাইয়া আমারে একবার ভিতরে পা হাত যেতা আছে সব জ্বালাই লিছে। তখন একবার অপারেশন করলাম, আর ওরকম একটু সাহায্যর লাগি এখন আমার আত পাতাইতে লাগে। আগে যেতা আছিল আমার পার্সোনাল টেকা দিয়া করছি, এখন একবার অষ্টমীর দিন রাইত পড়িয়া আমার পা হাত ভাঙ্গিয়া জ্বলি গেছে, জ্বলার পরে একবার অপারেশন করছে, করার পরে মাথিন্দা অপারেশন অইছে, আর এই জেনারেল হসপিটাল মাথিন্দা বাজারিছড়া। হওয়ার পরে মানে এখন তারা বিলটা দিবার লাগি আর একটু আমার ইয়ে লাগে। আর তো এখন আপনারা ইয়ে করতা। আপনে সাহায্য চাইন নি? আমি সাহায্য চাই, এর লাগি আপনারার কাছে আইছি। ঠিক আছে, মাথিন্দাত কত টেকা বিল অইছে? মাথিন্দাত অকল টোটাল আমার আগে লাগাইয়া 70,000 অইছে, তে আমার 70,000 লাগে না, আমি আমার পাও সুস্থ অইয়া আমি গাড়িও চালাইয়া ঋণ দিমু। তখন আপাতত যেটা বিল ওটা আমার একটু আপাতত কত অইছে? 52,534 টেকা। 52,534 টেকা। হ্যাঁ, তো ওটার অর্ধেক দিলেও আমার অইবো, আমার বেশি ইয়ে লাগে না, আমার একটু কম দিলেও অইবো। আর পরে আমি সুস্থ অইয়া গাড়ি চালাইয়া দোকানদারি করিয়া তারার টেকা দিমু। কারণ এখন আমি খুব একটা মজবুরিত পড়িয়া আপনারার কাছে আমি আইছি। আপনে এখন যেগু ভাইয়াইন্তে পয়সা দিতা, তান তান গেছে কউক। ও তো তান তান গেছে, তো সবাই ভাইয়াইন্তে মিলিয়া আমার একটু সাহায্য করতা, তারার কাছে ওটাও অনুরোধ। রিপোর্ট লাগলে মেডিকেল সার্টিফিকেট সব আছে।